觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。新竹北埔保留了當多古蹟同老屋仔。這幾年呢，政府同民間使了當多經費來修整鎮內个古蹟。毋過係講實係修整，無同佢活化，其實也就實係無生命个文化遺址定定。為著愛開啟好好利用古蹟个使命，這下金廣福、老聚樂茶博館，還有忠恕堂，這三個老屋仔串聯起來，希望用三館聯營个方式，帶動古蹟新个變化同革新。邱月華同羅英展个報導。北埔係臺灣古蹟最集中个所在，其中个金廣福公館係客家聚落當中唯一个國家一級古蹟。 啊，做得講，無金廣福就無北埔啊。係因為有金廣福，該北埔个開發，正有後輩人看這看到北埔。這個它不只是一個歷史的一個現場，它其實也是記錄著，𫣆兜這恁多，這差毋多會200年來，這位一隻生活个像一隻記錄。 金廣福係北埔頭一個拿著合法執照去到北埔開墾个姜秀鑾辦公个所在，乜係北埔歷史文化還過產業个源頭。故所愛認識北埔，就愛對這隻位開始講起。毋過一般个人客，僅可對門前過，無法度落到底背去。 那想說，這北埔古蹟門關呢實在當打爽，所以打開來，分人參觀，分人做得好親近哈。差不多2009年以後，整好以後，𫣆正開始有預約參觀。啊，到2018年，該時係有隻想法，講，看做得摎北埔幾隻古蹟，無係歷史建築，做得串聯一下。放學時間回來就到處去玩。𠊎開始一大群細人仔在這位，做麼个？搞該彈珠啊，彈彈珠有沒有？ 從細就在金廣福大个姜博文講，古蹟毋係嚴肅又無聊个所在，其實底背有盡多个回憶還過故事。 那有時候阿婆阿公，他會從抽屜或者某些空間、隱藏空間打開來，底背係有糖果些。 所以對你來說，這是一個充滿魔法的櫃子。 好幾個，不止這個櫃子，還有別的櫃子。 為著改變一般人對古蹟个印象，姜博文同長期在研究北埔个歷史、人文還過建築个古武南共下合作，愛用三館聯營个方式，有條件个將金廣福、老聚樂茶博館還過忠恕堂這兜古蹟个大門打開來，愛人客在輕鬆个氣氛當中去接近歷史。 𠊎看著這兜頭擺，恁多个頭擺用个東西，啊，用个家具，啊，還有一兜像係老相片，該種感覺會不太一樣，嘿。啊，也毋止看，𫣆兜還有導覽員、解說員，摎該兜說明、說故事，啊，講頭擺个事情。 逐隻去个點無共樣，基本人內心感覺東西無，譬如講金廣福係講歷史啊，𠊎兜茶博館係大體講茶个文化啦，𠊎自家收藏啊，到還一間去呢，係分人好休息，好有現代个感覺啊。 好，好，跟著古老師走。我這聲音很棒啊！我們今天看的古蹟啊，都是包場參觀。什麼叫包場參觀？除了你們來之外呢，別人就不讓他進來，非常幸福的一件事情啊！就今天就開放你們參觀而已哦。 這日新埔國小辦校外教學，學校用注文導覽个方式，愛細人仔跈等古武南去參觀北埔个古蹟。 好，一年粉，這是一個姜先生，好，姜阿公，阿公的阿公的阿公。走路呢，北埔走路走到哪裡，你知道嗎？走到基隆，參加中法戰爭，打勝仗回來，當時的縣長啊，就送了那個阿公的阿公江先生一個匾。 就像係做阿公个人在講古分孫仔聽樣仔，古武南輕鬆又笑科仔，在講北埔姜屋人頭擺个事情。 阿公一定放在哪裡？放在中間，對不對？好，爸爸一定放在哪裡？放在左邊。 打幫金廣福正廳吊等个三張畫像，佢帶等細人仔認識開發北埔个老祖公，同時教佢等知上下个規矩。 四合院叫什麼？宋湯屋，對不對？還有三合院呢？伙房屋，對哈。這兩個呢，合為怎樣？合為第一級國家古蹟，很厲害哈。 同時，古武南乜打幫導覽，教這兜對客家庄來个細人仔講兜客話。 無人會講客家極菜過啊，但係新埔、北埔、客家庄啊，𠊎罵人係客人無，全部舉手啊，一句紅古斯打毋出啦。𠊎係藉這機會了，教上去个啦。金、金、廣、福，再一次，金廣福， 金廣福， 讚好。從這隻空間來講啊，吼，係該校長這，該擺𠊎等講兒童房，佢那去睡房間，吼，𠊎係摎佢全部移民過美國去咧，𠊎係摎佢放𠊎倈个東西。 古武南講，古蹟使毋得弄無變化，一定愛同時代共下進步，多樣个來利用。25年前，佢贌个國定古蹟天水堂个橫屋，一部分个所在佢拿來做生理，另外一部分佢就拿來做展示个空間。 這間屋个就係做𠊎房東姜水平，日本上智大學文學博士，也係新竹女中第一任校長，佢个這兜紙條、字紙，佢兜衫褲，佢用過茶杯啊，過了佢所看過書，摎佢个相片來做隻展覽。 啊後佢又知著，淨空這兜老東西忒老古董仔，應該愛有還較多个變化。 本來想去做慢點，做教室，啊，古蹟介紹个時節塗落來，吹冷氣啊。細人仔、大人做得寫大字，做得插花，做得學插圖。這客家庄來開隻白色个會，重要係峨眉个唐信做，唐信做，這係一隻名家，哦，沈東林沈先生做个。好，這係麼儕？這係南庄老田，田成泰做个，還有係北埔人个左金做个。 姜校長老屋个功能經過了幾下擺个改變過後，這下又有了新个身份，變做老聚樂茶博館。 底背大體收係𠊎這20年來學茶，底背有日本个，有中國个，有呢客家个，有北埔地區這兜做个會，摎佢收起來。變成講，你在這隻古蹟底背行啊過，就會看到當多歷史个背景个建築以外，你也就會看到當神奇个收藏，分佢放在這老古蹟底背肚咧，分後生人、分新个人、分細人呢，做得落來了解到古蹟係一隻當幸せ。今日該時節，當靚个金魚杯啊，啥个金魚个啊，佢兜食飯用啊，有錢人食飯用啊，當然。這會又燒到非常靚。 毋過創新毋係愛將舊个東西總歸丟丟忒，係愛記得佢个源頭，將歷史同新个東西融合在共一个空間。 𠊎有隻朋友講，old but new，就講，這隻老个空間底背有新个感覺。係話講過个校長，該隻房間𠊎永久毋會改變个，因為講𠊎愛分這隻，人講啊，衝突个違和感底背，還有隻靈魂个支柱，係該校長个一隻收藏室，該𠊎毋會改變。 古武南講，古蹟係有生命力个，只要有心經營，就可以千變萬化。到底有麼个新个變化呢？𠊎等來看啊！古米，分𠊎一杯客家个可樂。將客家酸柑茶同特別調个配方摎共下，再噴加一息息个柑仔類个精油，也就係全世界第一杯个客家可樂。將桔醬加在有氣頭个水裡肚，就變化出來一等有客家味緒个新飲料。 因為大家人從視為搵該桔醬豆油，搵該雞油食，因為𠊎好食汽水，𠊎係用桔醬，摎汽水去看下夾，看佢做得夾出麼个新个東西來無，這係樂事樂皮个其中一個部分。 還有還有，這一杯將膨風茶个花香味、麥香味，還過水果个香味變到還較濃个香檳美人，古好時用客家飲食个原料，改變傳統个用法，用創意做出來新个料理。 𠊎食到這兜東西都係𠊎從細食到大个，可是大家𠊎食到都無去用種新个方式去表達這兜好東西，有兜像艾粄啊，也係講𠊎人个該隻發粄，也係講𠊎人食東西个拐絲、七層塔。所以𠊎係可以想，客家个這兜料理啊，也係醃製物，也係該隻仰般講，蘸醬類个東西，有可能有隻新个呈現个方式無？ 1922年起个曾學希秀才个老屋忠恕堂，在金廣福文教基金會个董事長吳東昇出錢買下來，整好以後，登錄做為歷史建築。有一擺機會，請古武南做代管人。 還吳東昇先生這个落成个時節，這个新屋个時節，𠊎就來講哦，有了其實這細細先，這佇這恁教我佇這恁大啊，這𠊎大外家，佢就講，喲，該這若大外家這吼，該有責任這，愛分佢發揚。 古武南个大倈仔古孝成，2023年對厥爸个手仔接手代管忠恕堂，同時乜在脣項个橫屋開店仔做生理。 通常𠊎去參觀別位所个古蹟，𠊎落去會看到當多該屋下人个該遺像，或者係該祖先个照片。可是𠊎覺得古蹟無一定會一定恁樣啊，佢做得有當多可能性。 𠊎覺得歸隻北埔个庄頭，不管文化、經濟、企業、歷史啦，歸隻這隻𠊎講个幸福指數這，吳東昇先生這，吳東昇博士對𠊎个貢獻非常大。佢希望提隻空間出來，分這兜後生人落來做經濟、做文創，分這兜企業摎經濟摎文化做得怎樣？做得這緊得較轉，緊得較力力轉，新个落來，新个落來，新个落來，恁樣地方个發展摎佢花恁多錢，花萬億整這古蹟，正有佢意義存在啊。嘛天竺萬國。 係啊。 你那不發落變落去啊？ 你看，那這。 我會啊。 雖然正25歲，毋過從細就在古蹟生活个古孝成，心肝肚煞拚等一個老靈魂。 因為從那個天水堂的右外橫屋那個江瑞鵬校長那邊，我小時候都在那邊生活，所以我都喜歡這種比較老的空間。 代管忠恕堂過後，古孝成在歷史建物裡肚加了新个想法，將佢打造成盡有頭擺味緒又盡新潮、一等靚个空間。佢希望古蹟係後生人會同朋友分享、會引來尞个所在。 𠊎同意一隻很神秘的一個地方，也係一隻古蹟，啊，裡肚東西，可是裡肚東西係新个，所以有一隻營造該種衝突的違和感。𠊎人做个東西係最新、最現代个東西，有藝術个展覽，古蹟做得落去，有當酷个一種飲料，有當酷个一隻表演啊，啊，有一隻當酷个一種行為，佢會覺得來古蹟係一隻潮流，一隻當酷个感覺。古武南、楊博文還過古孝成，這三儕恁有想法个兩代人，希望用三館聯姻个方式，改變一般人，尤其係新時代个後生人，視著古蹟係無生命力、死板板个感覺，愛將拜訪古蹟變做係去到北埔尞尞新个潮流。